ละหนอโยมหนอ ฟังบทเบียง นาคเหลืองใกล้ตัดปาน โอ้ยยายเอ้ย ปวงสาวฟ้าเพิ่นกล่าวแล้วหันมากาม ตั้งฝ่ายดิน ยินแต่เสียงอึดตึง ฟ้านั้นเล่าดอกส่วนฝน ฮ้องบ่โดนนานเฮิง พัดเล่ามีลมแรงนะ เอ้ย แสดงเนาะตามบ้าน ให้ฟังกันในทวนที พ่อทองเพชรพ่อกามีนำนิทานเรื่องนี้มาไขเสีย ให้ท่านตอง ดูลาพวกดองพี่น้อง ผู้สวมบทละครจริง ทุกๆ คนบ่ได้อิงละครปลอม หรือแปลงปูนโมน้อย แม่ใหญ่เอ้ย ชีวิตเฮาเจ้าแลคอย คือละครฮู้จักบ่ อันเวทีนั้นเนาะ ก็คือโลกลุ่มนี้ ส่วนเฮาท่านผู้แสดง นะ หาเทื่อออกจนเวียนแข้งแข้งนะ ถืกเสียงได้บทโกง ถืกคนลงบัดบทรัก มักหลายจนทั้งองค์นะ ถืกขึ้นโซนบทสวง ประนำยางก่อนอื่นดา บ่อนโศกกันน้ำตานั้นบัดยาวรินนะ โอ้ยเด้อน้อ พ้องบทนั้นบทดินนะ พ้องบทยากดอกบทมัน ทั้งบทหวานบทขม ฝืนกินบ่มีได้นะ ทั้งบทถามดอกบทมา จอมดาราแสดงเรียบ หาลางเทื่อเกือบสิหมดมอดเมียนพวกเฮานาน จากโลกพู้นนะ เมื่อแสดงน้อผ่านพ้นจบท้องเรื่องกลางคืนตายนะ มาอยากกลายมาสวมบทต้องเกิดกลายอีกคราวครั้งหนึ่งนะ ตราบใดยังบ่ทันสิ้นสูญเสีย สิ้นมรณา ละครมีบทบาทให้เจ้าซุ่มอยู่เรื่อยๆ อย่าฝันทอนสิได้เศร้านะ สัมพอเพิ่นได้กล่าวเว้า ออกเอ่ย เผยสุนและทนว่าโลกนี้ คือละครฉากแสดงตั้งหลายล้านนะ เช่นบทฉันผู้จาตานนะ สุวรรณนี้น้อยโดยดัง คือเป็นบทละครดัง หญิงกำเนิดพลอยผู้ยากไร้ ที่สองแก้ว พ่อแม่ตายนะ เปรียบใส่ผ้ากะผ้าฝ้าย เปรียบใส่มีดกะคมมีด เปรียบใส่ม้ากะม้าโซ่ อีกพ้องคนนั้นเป็นเฮียนนะ เปรียบใส่เดือนอยู่เทิงฟ้า มีข้ามาบางเบียง คันสิเปรียบ ดอกไซเมืองกะเมืองที่ห่างๆ อึดเจ้าได้นั่งคองนะ สิ่งที่ใจนั้นเรียกร้อง บ่ว่าทุกข์หรือว่ารวย ไว้ทางใดเดียวกันเบิด นั่นก็คือความรัก ฟ้าดินก็คือดำนะ คือคำตามโบราณเว้า เลี้ยงหมาเอ้ยอยากกินลูก ผู้เลี้ยงลูกแน่เต้ากะหวังเพิ่งได้เหื่อแฮงนะ พวกหมากแตงว่านั้นละ หมายกินหมากพลาผล เจ็บป่วยมาอยากมีหมอ ช่วยรักษาให้หายบ้างนะ บางเมื่อมีความฮ้อน อยากมีลมมาโอมเป่า แม่ใหญ่เอ้ย การเป็นแสน้อเป็นสาว อยากมีความรักแท้บ่แปรเปลี่ยนนะ ว่าลีลวงนั่นละนั้นนะ สัตว์ทั้งเนี่ย โอ้ย โอ้ย ตา ไฟก็ทาซ้ำเผาผลาญไหม้ปาแขม หั้นละทั้งอวก สิบ่จา สิบ่เว้า สิบ่เอา สิบ่วางหยัง เขาแค่เพียงสอนมานำแล้วจำโทษ โอ้ย ถืกของธรรมหรือว่าบ่ ผิดจริตฮีตบ้าน บ่จักฮู้นึกอยากอาย เดี๋ยวเบิ่งแค่นอผืนผ้า คือซุบมะโกเลมอน บ่เจียมโตเจียมตน เจียมรูปเงากันละ เบิ่งเคียงอยากบาฟ้า ให้หา ลดเดิมมา แนวที่กว่าเปรียบนะ ผู้มา ร่วมคำปอน อ่อนสอนเด็กกะดำ เข้าร่วมคนพวกองค์แก้ว แนวมันแสงบนหัวแหว มีทางเดียว มีหยังบาดนี้ ที่ถืกยามมี ทำท่าสะอิดสะอ้อย อยากให้ลูกชายกูเอาใจว่าติ โอ้ยเด้น้อง บ่มีไผสิอยากกิน ฮอดบ่แลลำจองให้เปลืองแก้วด้วยกะตา นะ ฟ้าเอ้ยน้องลมฟ้า จักสิว่าจั่งใดดี ยายเอ้ย แนวปืนเมียเอามันจูด โทษนายเสียงเจ้าของดอย น้ำตาพลอยเกิดเป่าแหง หัวคืนแลง ความสงกา ไปทำนาทำสวน ปลูกหมู่มอนไม่เกี่ยมอน ดวงสาวดอนบ่สมบาน หัวละทานกันพามานวาสนา พาลาทานขาดบ่ได้หัวมองที่คนยองว่ารวยนะ กาไปกินปาดหน่วยกล้วย กล้วยตากแห้งดอกเคือนอ่าง สังอำลา สามีว่าพี่เอ้ยน้องเลยเด้อ น้องนี่เพิ่งกระจายพังตามสายมา ดอกว่าเสีย มาฮอดแล้วปัดเกิดเรื่อง สาวผู้ที่เพิ่นบ่พร้อมเป็นหน้าแล้วดาทองนะ ชาติหน้านี้จั่งได้พ้อ ตอนนี้ต้องกำลังหัก ผู้แก่ใจว่าสายหัก ยังจริงบ่อิงเลียง ายเป็นนักเฮือคืน ทนบาดอมดอกขมกลืน กะย้านทางแม่อ้ายสิวายวุ่นดอกคุณหมอง เลื่อมสา ได้มักฮักกันแล้ว บ่ปาบ่ปล่อยเด้อ สิมาให้ลืมจั่งใดก็ตายทนเถาะอ้าย แม่นเฮาบอก เลื่อมสาเด้อ สุอีน้อง อย่าได้ท่องจดจำใส่ ขอสูญเอาความรันทดไปพรากดวงก็ได้ดวงนะ อีหนูกัดบุญแล้ว ความจำเป็นในเต้นไหล ขออำลาอาลัยไปตามกำดอกอีน้องให้ห้องเรียน ดังนี้นั่นละนะ